好，之所以说这个问题非常严重，是因为地球真的越来越热了，发生高温在40度以上的状况会变得很频繁。因为联合国告诉我们，现在是地球沸腾时代，我们要想办法让地球降温，否则的话，人跟动物同样都会受到伤害。比方说，以动物来讲，像是一些濒危的物种，不管是寒带的老虎，也就是我们常常称的西伯利亚虎，或者是在中美洲的这种粉红色的淡水海豚，乃至于我们常常看到的乳牛、中美洲的吼猴等等，它们都会因为高温失去栖息地，或者是失去它们好的生存环境而活活被热死。那么人的方面呢，现在欧洲啊是像煎饼、像烤炉一样这么热，所以人们走在外面就像被火烤一般。至于纬度比较高，像是东北亚的日本、东京、大阪这些城市，动辄是35度以上的高温，很多的游客是败兴而归，因为在旅途当中就中暑了。今日は関東を中心に厳しい暑さになります。関東では今年初めて熱中症警戒アラートも発表されています。関東北部など内陸では35度以上になるところもあるでしょう。地图上一片深浅不一的红色，甚至出现了紫色，代表气温高达摄氏35度以上。日本关东部分地区今年第一次迎接猛暑日，伴随而来的是中暑警报。熱中症特別警戒アラート。環境省が新たに作った気象情報で、翌日の暑さ指数が35以上になると予想された場合、前日の午後2時に発表されます。これまでほとんど経験したことのない暑さで、特別警戒アラートが出ると、校長や経営者、イベント主催者は、運動、外出、イベントの中止などを判断しなくてはなりません。事实上，联合国去年七月已经宣布，地球进入暖化的下一阶段。The era of global warming has ended. The era of global boiling has arrived. 来到西班牙南部城市哥多华，街上只有3-2行人。下午3点多，气温还有摄氏40度，当地已经发布了高温警报。Aquí desde que se empieza por la mañana con 35 grados, acabamos con 44, 45, pero vamos, llevamos día a día, ya estamos acostumbrados, con lo cual esto para nosotros es un mal menos, ¿no? Sobre todo el problema aquí es para el turismo sí es el que más sofocante lo lleva. 哥多华虽然是热门景点，却被称为西班牙的煎锅。夏季气温往往会飙升到摄氏43度以上。西班牙去年因为热浪频仍，创下史上第二热的夏季，今年或许会再刷新纪录。大爱新闻江玉婷编译。